들 때에 나를 들뜨게 하는 것들을 다시 한 번만 할게요 나를 들뜨게 한.. 다시 할게요 다시 할게요 다시 할게요 어울려 다시 할게요 눈이 좋아 다시 할게요 댄스.. 죄송해요 네 다시 하겠습니다 이 노래는 여름을 대비해서 쓴 노래이긴 해요 그래서 좀 신나 보자라는 생각을 하다 보니 저를 신나게 만들어주는 것들에 대해서 생각을 하게 됐는데요 저는 실은 내성적인 사람이라 사람들 앞에서 신나는 걸 표현하기보다 집에서 저의 반려동물과 있을 때 춤을 많이 춰요 그래서 그때 들으면 좋은 노래를 만들어 봐야겠다는 생각에 만들게 되었습니다